సువార్త అనేది శుభవార్త అంటారు. అంటే మంచి వార్త చెప్పేటప్పుడు అహంకారంతో చెప్పకూడదు, గర్వంతో చెప్పకూడదు, ఇష్టంతో ప్రేమతో చెప్పండి. అది చాలా బాగుంటది. 1 పేతురు 3:16 చూడండి. ఇక్కడ ఏముంటదంటే, మిమ్మును హేతు అడుగు ప్రతివానికి సాత్వికముతోను భయముతోను సమాధానం చెప్పుటకై ఎల్లప్పుడూ సిద్ధముగా ఉండి మీ హృదయముల యందు క్రీస్తును ప్రభువుగా ప్రతిష్ఠించుడి. అంటే సువార్త చెప్పేవాళ్ళు ఎలా చెప్పాలంటే, విశ్వాసంతో చెప్పాలి, సాత్వికమతో చెప్పాలి, మర్యాదగా చెప్పాలి. అలా కాకుండా అవతల వాళ్ళని కిచ్చుపరిచి మన మీద గొప్పవారం అన్నట్టుగా చెప్పకూడదు సువార్త. మరి అవతల వాళ్ళకి కోపం రాదా, బాధ అనిపించదా? సువార్త అంటే ఏంది? శుభవార్త, మంచి వార్త చెప్పేటప్పుడు నువ్వు ఎలా చెప్పాలి? అవతల వ్యక్తిని క్రీస్తు వైపు ఆకర్షించేటట్టుగా చెప్పాలి నువ్వు. అది ఒకవేళ అక్కడ హింస ఎదురవ్వచ్చు, హింసలో కూడా నీవు సాత్వికమే కలిగి ఉండాలి. అవతల వాళ్ళు నేను హింసిస్తారు, కానీ నువ్వు సహించాలి సువార్త కోసం.